రక్తదానం అన్ని దానాల్లో గొప్పదని, ప్రాణాపాయ స్థితిలో ఉన్నవారి ప్రాణాలను కాపాడటంలో రక్తదానం ఎంతో ఉపయోగపడుతుందని మైనారిటీ సంక్షేమ శాఖ ప్రిన్సిపల్ సెక్రటరీ ఏఎండి ఇంతియాజ్ అన్నారు. మనం చేసే రక్తదానం మరొకరి ప్రాణాలను నిలుపుతుందని పేర్కొన్నారు. గాంధీనగర్లోని మసీద్ ఏ హుస్సేన్ కమిటీ ఆధ్వర్యంలో ఇమాం హుస్సేన్ బ్లడ్ డొనేషన్ క్యాంపెయిన్ను ఏర్పాటు చేశారు. ఈ కార్యక్రమానికి మైనార్టీ సంక్షేమ శాఖ ప్రిన్సిపల్ సెక్రటరీ ఏఎండి ఇంతియాజ్ ముఖ్య అతిథిగా విచ్చేసి రక్తదాన శిబిరాన్ని ప్రారంభించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ మనం చేసే రక్తదానం మరొకరి ప్రాణాలను నిలుపుతుందని అన్నారు. మసీద్ ఏ హుస్సేన్ కమిటీ ఆధ్వర్యంలో రక్తదాన శిబిరం ఏర్పాటు చేయడం అభినందనీయమని అన్నారు. మొహరం మాసం సందర్భంగా ప్రపంచవ్యాప్తంగా నిన్న వేల మంది రక్తదానం చేశారన్నారు. సమాజం పట్ల ఉన్న తమ బాధ్యతను తెలియజేస్తూ రక్తదానం చేయడం గొప్ప విషయమన్నారు. ఈరోజు మసీద్ ఏ హుస్సేన్ మనకు గాంధీనగర్ విజయవాడ వారు బ్లడ్ డొనేషన్ క్యాంప్ ఏర్పాటు చేస్తున్నారు. ఇది చాలా మంచి విషయము. మరి మసీద్ ఏ హుస్సేన్ కమిటీ వారికి నేను అభినందనలు తెలుపుతున్నాను. మరి డొనేట్ బ్లడ్ సేవ్ లైఫ్స్ అనే నినాదంతో మరి వీరందరూ ముందుకొచ్చి ఈరోజు బ్లడ్ డొనేషన్ క్యాంప్ ఇక్కడ నిర్వహించడం మంచి విషయము. మరి ఈ మొహరం మాసం సందర్భంగా ప్రపంచవ్యాప్తంగా నిన్న వేల మంది మరి బ్లడ్ డొనేషన్ ఇవ్వడం జరిగింది. మరి ఈరోజు విజయవాడలో వీరందరూ బ్లడ్ డొనేషన్ ఇస్తూ మరి తమ యొక్క బాధ్యతలు ఏదైతే ఉన్నాయో సమాజానికి తెలుపుతూ ముందుకు రావడం చాలా మంచి విషయం అని వారందరినీ అభినందిస్తున్నారు. అనంతరం ఇరాన్ నుంచి వచ్చిన మత పెద్దలు జమీర్ అబ్బాస్ జాఫ్రీ, సయ్యద్ అలీ అఖ్తర్ అబూది మాట్లాడుతూ ఇమాం హుస్సేన్ అలైహి సలాం పేరు మీద ప్రపంచవ్యాప్తంగా రక్తదానం చేయడం జరిగిందన్నారు. ప్రపంచవ్యాప్తంగా ఒకే రోజు అత్యధికంగా రక్తదానం చేసి ప్రపంచ రికార్డును నెలకొల్పేందుకు ప్రయత్నించడం జరిగిందన్నారు. ఇమాం హుస్సేన్ అలైహి సలాం సందేశం మానవత్వమని అన్నారు. ప్రస్తుతం ప్రపంచానికి ఇమాం హుస్సేన్ అలైహి సలాం సందేశం చాలా అవసరమని తెలిపారు. హిందూ ముస్లింలలో ప్రవహించే రక్తం వేరువేరు కాదని, ఎవరిలోనైనా ప్రవహించే రక్తం ఒక్కటేనని అన్నారు. ప్రేమ, జాలి, దయ, కరుణ, శాంతి, సేవ చేయటమే ఇమాం హుస్సేన్ అలైహి సలాం సందేశమని, రక్తదానం చేసి ప్రజలకు సందేశం ఇస్తున్నామన్నారు. తమది రక్తమిచ్చే సమాజమే కానీ రక్తం తీసే సమాజం కాదన్నారు. कि किस तरीके से इंसान मजलूम होने के बाद भी जीत सकता है। आज दुनिया को इमाम हुसैन अलैहिस्सलाम के पैगाम की, इंसानियत के पैगाम की ज़रूरत है। अगर आप गौर करें कि हमारे मुल्क में किस तरीके से नफ़रत फैलाई जा रही है, एक दूसरे के ख़िलाफ़ लोगों को किया जा रहा है, ये ब्लड डोनेशन कैंप इसलिए किया गया है ताकि ये बताया जाए कि इमाम हुसैन अलैहिस्सलाम का पैगाम हर इंसान के लिए है, इंसानियत के लिए, मोहब्बत के लिए। खून किसी का अलग नहीं होता, चाहे वो हिंदू हो, मुसलमान हो, खून सबका खून होता है। और खून दे के ये पैगाम दिया जा रहा है कि हम वो कौम है जो दूसरों की खिदमत करना चाहते हैं। कि सैयदुश शुहदा हज़रत इमाम हुसैन अलैहिस्सलातु वस्सलाम इब्ने इमाम अली अलैहिस्सलातु वस्सलाम खून देने वाली कौम है और शिया कौम हमेशा खून देती चली आई है। करबला के मैदान में 61 हिजरी में इमाम हुसैन अलैहिस्सलाम ने पूरी इंसानियत को बचाया खून देने के बाद, और आज शियत भी इसी डगर पर है, इसी रास्ते पर है कि जो इमाम हुसैन अलैहिस्सलातु वस्सलाम ने रास्ता दिखाया है, हम उसी पर चलते हुए आज ये ब्लड डोनेशन कैंप लगाया गया है मस्जिद हुसैन कमेटी की तरफ से, जिसमें तमाम मिल्लत, तमाम मजहब व मिल्लत के अफराद के लिए ये दर्स है, ये सबक है कि हम खून देने वाली कौम है, हम खून लेने वाली कौम नहीं है। అనంతరం ముస్లిం సంక్షేమ సమితి రాష్ట్ర అధ్యక్షుడు ముఖ్తార్ అలీ మాట్లాడుతూ ఇమాం హుస్సేన్ అలైహి సలాం ధర్మానికి అధర్మానికి మధ్య జరిగిన యుద్ధంలో తన రక్తాన్ని చిందించి ధర్మాన్ని నిలిపారన్నారు. అధర్మం అనేది ఎంత పైచేయి సాధించినా అంతిమంలో ధర్మమే గెలుస్తుందని మంచి సందేశం ఇచ్చారని తెలిపారు. షియా ముస్లింలు అనేక మంది రక్తదానం చేశారు. ఏ విధంగా బ్లడ్ డొనేషన్ అనేది ఏర్పాటు చేశారో అదేవిధంగా అప్పటి కాలంలో ఇమాం హుస్సేన్ గారు కూడా ధర్మానికి అధర్మానికి జరిగినటువంటి మధ్య పోరాటంలో తన రక్తాన్ని చిందించి అంతిమంగా ధర్మాన్ని గెలిపించడమే కాకుండా రాబోయే తరాలకు చైతన్యవంతం చేసి ఒక మంచి సందేశాన్ని, అధర్మం అనేది ఎంత పైచేయి సాధించినా కానీ అంతిమంగా ధర్మమే గెలిచిద్ది అనే ఒక మంచి సందేశాన్ని ఏర్పాటు చేశారు. ఇటువంటి మంచి కార్యక్రమంలో